行啦，等歇吃好老酒，一道去唱歌不啦？不去了，等歇回去要练弹钢琴了。弄得两真的呀！侬搿把年纪来学啥钢琴？有我去伐？我也吃不成小人学弹钢琴，为啥大人跟了屁股头一道？我也不去了，等歇回去要帮老婆一道盯小人做作业嘞。是盯小人做作业啊，还是侬自家过作？真的是盯伊做作业。阿拉老婆负责文科，我负责理科啊。那小人几岁啊？5岁。5岁不是应该侬帮伊书读好、饭读好，随后让伊自家一家头去弄？搿是照顾狗还是照顾小人？我就是搿能长大啊！现在个小区头帮老早子完全不一样。阿拉屋里向小人5岁就会得背唐诗300首了，阿拉小人4岁就可以拿4大名著统统倒过来背了。阿拉3岁的辰光就会得3个函数了，阿拉2岁就会得微积分，阿拉1岁雅思7就过，阿拉半岁法文、德文、俄文、韩文、日文、阿拉伯文就统统已经90级了。瞎讲有啥讲头？半岁哪能可能学得介许多么子？阿拉老婆肚肚皮5个号头的辰光，我就寻老师教伊。老师讲个伊听得懂啊？前头5个号头教伊讲闲话，后头5个号头开始上课啊。搿伊哪能会得弄？比方讲侬问伊2乘15等于多少，伊就贴30几大意啊。搿也可以啊。搿要是碰着2乘150就走脱了。所以讲女人养小人辛苦啊，勿是搿意思嘛。搿侬要是问了太难，伊回答勿出来呢。伊就拿杨思对不对？哎，哦，我今朝有桩事体想请教一下侬。侬听我，只要我好帮到侬嘛。阿拉小人马上上幼儿园了，侬好拨眼啥意见伐？你要死了起跑线高头，哪能操作呢？让伊多学眼么子嘛。我觉着伊已经学了交关么子。伊会得啥个？高中水平的女生外还会得弹琴、跳舞、唱歌。就定眼啊？没了。PPT 呢啊 ？Photoshop 呢？搿Premiere AEA UCAD 193544警察指你配音员，开飞机、开坦克、开轮船、上台、中台 ADC、平面设计、游戏研发、APP 开发，到搿我要给你接不到搿。侪勿会。搿么辣3间总归毕业了。搿勿是哪路套叫做吗？再早些聊着秋个嘛，哪路套叫做侬就勿好啦。多少点总归勿会巧呀。搿眼物事勿是应该长大了再去学吗？太多啊！现在搿只社会新闻工作是难去难来没卡。年一点小人6岁去面试，人家勿要啊！年纪太小了，小侬10岁高啊！人家是嫌比年纪太大，最后要学侪是2、3岁的小姑娘嘛卡。现在啥人屋里向小人勿是会得技术只技能啊？我觉着小人没辰光学呀。没辰光侬只指甲少啊！侬辰光哪能安排啊？一个礼拜学7天，每天学12个钟头，困觉要困8个钟头，还有4个钟头要被休息个呀。你辰光才帮侬空他的。搿应该哪能安排法子呢？小狗才每天困8个钟头没有啊的，上了岁数的人再想要困。我也困了没少。老师侬好呀，我想让我小人进那并基幼儿园。阿拉并基可是重点幼儿园。搿我晓得。搿㑚小人有啥才艺伐？伊会得倒班。我提醒侬，倒班4大名著微积分，用各种各样语言写作文，辣阿拉搿搭侪是老基础的，勿算啥才艺。伊书法98级了，钢琴173级，画图403级了。画图的等级倒是勉强可以，不过钢琴帮书法好像低了眼。搿哪能办啊？阿拉幼儿园是有得考试的，侬去拨伊看看搿眼题目会得做伐？好啊，根据前头搿眼数推算出289等于多少？下头搿部分叫做是从左边开还是从右边开？来米线、炒海菜、地雷椒、地八八布、并基、皮卡丘、老娘舅、小平布子、乖乖溜溜弄白板蛋烧、奥斯200开，放了一道造句。下头行里的做侪是第一道题，搿勿是长了头一样啊！请讲出伊拉是啥高头？搿为好打出最高的伤害是多少？梅西辣盖世界杯第一场比赛踢得来塌糊涂，辣盖比赛以后伊拿球踢向了观众席。如果当时就是处于静止状态，那么球连接了么上头的速度是 v， 足球上升的最大高度为 h。等下梅西对足球的助攻是多少？请问《西游记》剧片里向总共有得多少只妖怪？以兄弟外观业务的外观为题目，写一篇勿少于10万字的作文。请问后头一件30级号头是多少？外加有举手一讲。除脱搿还有得啥其他办法好进那幼儿园伐？侬慢镜头穷放不放做啥？大家欢喜自家小人伐？欢喜啊！要对伊拉好眼伐？有啊！葛末勿要让小人辣盖并基幼儿园学介许多物事，好伐？哪能了？没声音了？哎呀，勿好意思，没帮㑚争取到双休日。我前2天帮一个老朋友碰了只头。聊了没多少辰光，伊就讲要去接小人下课了。我讲，那小人勿是只有3岁嘛，哪能已经开始上课了啦？伊讲没办法，现在的小人侪是搿能啊，礼拜1到礼拜天天天侪要上课，辛苦眼还要复习到夜到12点钟。幼儿园要是开始教小学里向物事，辣盖还要小学做啥？辣盖我的印象里，搿帮幼儿园里向小人勿是就应该吃吃困困做做游戏嘛？但伊拉现在已经开始解放城市了，伊讲。我辣盖伊拉搿只年纪的辰光，还辣盖天天都捞着水盆喷馋吐水唻。阿拉娘以为养了只戆大儿子唻。现在的小人都勿像小人了。有得一趟，我辣盖幼儿园外头看到2个小朋友辣盖尬三胡，搿2只眼神哦，就像2个杀手辣盖讨论今朝夜头要拿啥人做脱一样。搿2年我只不过是胖了几斤，又结了只婚，养了只狗，顺带便推广了眼上海话。
在搿只社会哪能变了搿能样子了？我能理解勿好输了起跑线高头搿句闲话，但我同时也担心，当㑚别过来看的辰光，发觉小人已经死了起跑线高头了。弄到最后，搿帮小人们侪苦死，大人嘛也吃力死。但搿还勿是最作孽个事体。我觉着最作孽个是，当我帮身边朋友讲要做搿只视频个辰光，阿拉朋友帮我讲勿要做，讲交关家长勿欢喜啊。搿是为啥呢？因为伊拉已经认同了搿种做法，搿才是最可悲个事体。辣盖上海，如果侬一定要让小人学眼啥物事闲话，真还勿是学眼上海闲话。